들어갈 수 있을걸? 문 다 닫아 있는 거 아니야? 아 맞네, 미식 라운지래. 아 가서 먹어. 쩝. 근데 왜 여기 있어? 아 국내선이니까. 그렇죠. 내먹을게, 내먹을게. 맛있어. 이거 신발 사고 한 2년 만에 처음 신는 것 같아. 근데 그런 신발 몇 개 더 있잖아. 맞아. 근데 느꼈어. 옷은 언제 사든 간에 한 번은 입게 된다. 그 한 번 입고 뭐 한다고 그래 많이 사는. 뭘 많이 사? 많이 안 샀다. 완전히 그냥 뭐 내세울 게 없으니까 이런 걸로 막 가쁘네. 내세울 게 없어요. 참. 제주공항의 기상 관계로 공항 상국을 선회하고 있어 착륙이 늦어지고 있습니다. 날씨가 뭔가 일단 보니까 제주도 같다. 기름 넣고 갈까? 어어 그래? 셀프야? 셀프 아니다. 셀프 아니다. 셀프 아니다. 웬? 여기야? 그래. 셀프 아니다. 신났다. 문 닫을까? 안 보고 와. 매운지. 차슈 차슈. 차슈. 닭가슴살이. 닭이네 닭. 그러게? 우와 맞네. 엄청 고소해. 매워? 신라면 맛이 나. 안 매워? 아마 바다가 보이는 뷰일걸? 아마도? 내가 여기 정리한 거 보니까 뷰 맛집 돼 있는 거 보니 바다가 보이는 거 아닐까? 방금 차 대다가 뺐네. 뭐야? 뭐야? 우씨. 야, 저기 계단이구나. 난 여기 그냥 올라가는 줄 알고. 미쳤나? 응? 니 이런 거 좋아하잖아, 바스크. 여기 앉으면 되지. 많이 안 추운데? 와 미쳤다 날씨가. 라면을 사야겠어. 라면을 끓이는 라면 어딨어? 거기 냄비랑 다 있지? 끓이는 거. 그치. 이번이 심하다고? 태풍 아니야 이 정도면? 그니까. 내가 생각했던 게 아닌데. 이거 게임기 철권이랑 되게 여러 개 있대. 오, 이건 열 수 있는 것 같은데. 우와,
야 300페이지까지 있는데? 와 킹오브 파이터 미쳤다. 아, 저 진짜 그냥 각이었는데. 거의 박천탕이었어? 추워. 에어컨 히터 줬어. 안트레오젠. 다 어에 이. 우산이 없는 게 흠이다 진짜. 와, 비가 너무 많이. 와. 응? 먹어볼 거면. 난 김치 몰라. 응? 이 사람 김치가 어딨지? 아, 여기 있다. 묵은지보다 막김치. 저 막김치 이 막김치. 쌈장. 요거 하면 되겠지, 그럼? 제일 싼 거 사자. 비싼 거 필요 없잖아. 과자 먹었지? 연기만 안 까서 안 차는데. 뭐가? 근데 괜찮아. 그렇게는 그러면 괜찮아. 일단 요걸로 신라면을 내가 만들어줄게. 저기로 한 부분 빠지고. 우와, 완전 만찬이다. 치킨 소스. 그래도 그 바닷가 있는 집보다 낫잖아.